మహారాష్ట్రలో మళ్లీ రాజకీయ అలజడి మొదలైంది. ఆ రాష్ట్ర ముఖ్యమంత్రి ఏక్నాథ్ షిందే వర్గానికి చెందిన ఎమ్మెల్యేలపై భాజపా సవతి తల్లి ప్రేమ చూపిస్తోందని ఉద్దవ్ ఠాక్రే నేతృత్వంలోని శివసేన విమర్శించింది. 22 మంది ఎమ్మెల్యేలు, 9 మంది ఎంపీలు భాజపా తీరుతో ఉక్కిరిబిక్కిరై షిందే వర్గాన్ని వీడే యోచనలో ఉన్నట్లు శివసేన తన అధికార పత్రిక సామ్నాలో పేర్కొంది. 2019లో పూర్వపు శివసేన భాజపాతో సంబంధాలు తెంచుకున్న సమయంలోనూ సామ్నా ఇదే తరహా వ్యాఖ్యలు చేసింది. ఇటీవల శివసేన ఎంపీ గజానన్ కీర్తి ఓ సమావేశంలో భాజపా తమపై సవతి తల్లి ప్రేమ చూపిస్తోందని వ్యాఖ్యానించడం సామ్నా కథనానికి మరింత బలాన్నిస్తోంది. ఈ వ్యాఖ్యలను ఠాక్రే వర్గం అస్త్రాలుగా మలుచుకుంది. పార్టీని రూపుమాపేందుకు భాజపా ప్రయత్నిస్తోందని ఆరోపిస్తోంది.